這滿𠊎人先來熟事一下，等一下上課會用著个詞彙，大家愛記得，聽得懂無？失智症，失智病，失智病。定位手環，定位手環，定位手環。報案，報案，報案。協尋，搜尋，搜尋。親戚朋友，親戚朋友，親戚朋友。通報，通報，通報。 𠊎去報案，𠊎姨走毋見去啊！佢有失智病， 閣無隨著定位手環。 這係佢个身分證，拜託你人鬥相共尋佢。 好哦，請坐。𠊎黏時就來搜尋，𠊎有幾個問題愛先問你。 好，你問。 你幾時發現阿姨毋見去个？ 𠊎下班轉到位屋下了後， 就無䀴著𠊎姨啊，就近公園嘛尋無。親戚朋友和路邊攏無䀴著佢。 請問佢有隨手機無？敢有騎車抑係駛車？ 攏無。 請問你知你姨今日著麼个衫無？ 𠊎尋一下。佢今日清早就係著這身衫褲。 𠊎就用這張相片來上網通報搜尋。 拜託你人，𢯭手愛摎𠊎鬥相共尋著阿姨。 毋使擔心，摎民眾解決問題係𠊎人个本分，大家共下尋，𢯭手真緊就會尋著。 𠊎就拜託你啊！